นาโสมานโมตนีนี่คือจะเลิกตีมวยปอนปมไปรอยหาสัตว์ปมไปตรองหนึ่งไงปลอกดอกมวยรอยแค่เจ็ดชนามจุดโตสัตว์ปุตสกายปีปอนพรามรอยหกสับบุญหาสกายมวยปอนปมบุญรอยแซ่สปีจลสกายมวยปอนใบรอยแปดสปีตรองหนึ่งไงตีปมไปเมษาปีปอนมาเผยมวยนะโมตัสสะภะคะวะโตอะระหะโตสัมมาสัมพุทธัสสะนะโมตัสสะภะคะวะโตอะระหะโตสัมมาสัมพุทธัสสะนะโมตัสสะภะคะวะโตอะระหะโตสัมมาสัมพุทธัสสะนะมะทุรัตนะติยะสวันเตมีខ្ញុំព្រះអម្ចាស់សូមលើកកំបងអញ្ជើញនមស្ការក្រាបថ្វាយបង្គំចំពោះប្រជុំ3នៃត្រៃរតគឺព្រះពុទ្ធរតនៈ1ព្រះធម្មរតនៈ1និងព្រះសង្ឃរតនៈ1ដោយសេចក្តីគោរពនិងសេចក្តីជ្រះថ្លាដល់ខ្ពង់ផងបំផុតលោកព្រមទាំងខ្ញុំបការណាសូមអនុមោទនានូវបុណ្យកុសលទាំងឡាយដែលគិតម្ចាស់គ្រប់គ្រប់ព្រះអង្គដែលមានទឹកចិត្តសទ្ធាជ្រះថ្លាបានចិញ្ចាក្រវាដើម្បីចូលមកបព្វជិអវសម្បទាក្រុមព្រះពុទ្ធសាសនានេះក្រុមគោបំណងបំប្រាថ្នាដើម្បីសិក្សារៀនសូត្រប្រតិបត្តិនៅព្រះធម៌ព្រះវិន័យរបស់ព្រះដ៏មានព្រះភិជាព្រមគ្រូនៃយើងម្យ៉ាងទៀតសូមប្រគេនពរដល់គិតម្ចាស់គ្រប់គ្រប់ព្រះអង្គនិងចម្រើនពរដល់ញាតិញោមពុទ្ធបរិស័ទទាំងអស់គ្រប់គ្រប់រូបដែលមានទឹកចិត្តសទ្ធាជ្រះថ្លាបាននឹងកំពុងស្ដាប់នៅការអានបត្រាយវិដកនេះដែលស្ថិតនៅក្នុងវត្តសពូមានសង្កាត់ដង្កោខណ្ឌដង្កោរាជធានីភ្នំពេញដើម្បីជាគុណជាប្រយោជន៍ក្នុងបច្ចុប្បន្នភាពនេះក៏ដូចទុកជាអនាគតផងដែរម្យ៉ាងយ៉ាងទីសូមចម្រើនពរទៅដល់អាជ្ញាធរនៃដីទាំងអស់គ្រប់លំដាប់ថ្នាក់នៅក្នុងប្រជារាជនៃចក្រកម្ពុជាតែងតែមានទឹកចិត្តសទ្ធាជ្រះថ្លាបាននឹងកំពុងការការពារមាតុភូមិកម្ពុជាប្រកាន់ទៅគុណម្ចាស់ជួនទៅញាតិញោមពុទ្ធបរិស័ទទាំងអស់គ្រប់រូបក្នុងកិច្ចការបំពេញបុណ្យកុសលនេះផងដែរណែញាតិញោមគុណម្ចាស់ទាំងអស់គ្នាថ្ងៃនេះយើងនឹងបន្តអាននៅព្រះសុត្តន្តបិដកភាគទី67ទំព័រ145បន្តទៀតដើម្បីជាគុណជាប្រយោជន៍ក្នុងការស្ដាប់និងការអានណាសូមអនុមោទនាវាថាមានសតិជ្រាបច្បាស់នៅធនណាហើយប្រព្រឹត្តធ្វើគឺធ្វើឲ្យច្បាស់ផ្លឹងពិចារណាស្វែងយល់ធ្វើឲ្យប្រកបជាថាសង្ខារទាំងពួងមិនទៀងពេលធ្វើឲ្យច្បាស់ផ្លឹងពិចារណាស្វែងយល់ធ្វើឲ្យប្រកបថាធម្មជាតិឯណានេះមួយមានកិរិយាកើតឡើងជាធម្មតាធម្មជាតិទាំងអស់នោះមានកិរិយារលត់ទៅវិញជាធម្មតាពាក្យថាមានសតិសេចក្តីថាមានសតិដោយហេតុ4គឺបកលចម្រើនកាយានុបស្សនាសតិប្រធានក្នុងកាយឈ្មោះថាណៈមានសតិពេបកលនោលោកហៅថាណៈមានសតិពាក្យថាប្រព្រឹត្តគឺប្រព្រឹត្តត្រួតត្រាសម្រាយទៅរក្សាយេត្រាយេត្រាត្រូវហេតុនោះលោកពលថាមានសតិជ្រាបច្បាស់នៅធម៌ណាហើយប្រព្រឹត្តពាក្យថាកបបីឆ្លងវិសតិកាតណ្ហាក្នុងលោកបានសេចក្តីថាតណ្ហាលោកហៅថាវិសតិកាបានដល់រាគៈរាគៈមានកម្លាំងពេអភិជាលោភៈអកុសលមូលសំនួរត្រង់ពាក្យថាវិសតិកាចោះឈ្មោះវិសតិកាតាដោយអត្តដូចម្ដេចពេឈ្មោះវិសតិកាព្រោះផ្សាយទៅត្រដាំងទៅពាក្យថាក្នុងលោកលោកកគឺក្នុងអបាយលោកពេអយតនៈលោកពាក្យថាក៏បីឆ្លងវិសតិកាតណ្ហាក្នុងលោកបានសេចក្តីថាតណ្ហាណាឈ្មោះថាវិសតិកាក្នុងលោកព្រះហេសីមានសតិក៏បីឆ្លងឡើងឆ្លងកាត់ឈានកន្លងប្រព្រឹត្តកន្លងនៅវិសតិកាតណ្ហានោះក្នុងលោកហេតុនោះលោកពលថាក៏បីឆ្លងវិសតិកាតណ្ហាក្នុងលោកបានហេតុនោះព្រាហ្មណ៍នោះពលថាព្រះមានព្រះភិព្រះអង្គស្វែងរកនៅគុណដ៏ធំមានសតិត្រង់ជ្រាបច្បាស់នៅធម៌ណាជាធម៌ដ៏ឧត្តមហើយប្រព្រឹត្តក៏បីឆ្លងកម្មធម្មវិសតិកាតណ្ហាក្នុងលោកបានចំណែកខ្ញុំព្រះអង្គត្រេកអរចំពោះធម៌នោះព្រះមានព្រះភិត្រាស់ថាមនាលមេតៈភូអ្នកបើដឹងច្បាស់នៅធម្មជាតិណាមួយទាំងខាងលើខាងក្រោមនិងតតឹងគឺកណ្ដាលហើយអ្នកចូលបន្ទោបងនៅសេចក្តីត្រេកប្រអល់ផងសេចក្តីប្រកាន់ផងវិញ្ញាណផងក្នុងផលទាំងឡាយនោះចាញ់ទើបមិនឋិតនៅក្នុងភព
เพียงท่านเนี่ยเบิร์ดดังจุบานเอาท่อมาเฉียดนามวยคือเบิร์ดเนี่ยดังจุบานดังทูเตอร์ดังวิเศษดังจมพัวยอลจุบานเอาท่อมาเฉียดนามวยเฮ็ดโนตรองตรัฐานเนี่ยเบิร์ดดังจุบานเอาท่อมาเฉียดนามวยพระเมียนพระเพียงตรองเฮาเปรียมนุตามชัวชมอกท่าเมตตาผู้เพียธาประเมียนประเพียโนคือเจียเพียข้าวดอยกรกเป๋กาปัญญาเตธาประเมียนประเพียนิกาโปรกาตรักดังแฮนุเมียนเพียธาประเมียนประเพียตรักธามเนียลเมตตาภูเพียธาคางเหลือคางกรอมนึ่งโตตึงคือกันดาลอธิบายธาอนาคตโลกข้าวธาคางเหลืออาไตตะโลกฮาวธาขังกรอมปายจบอนโลกฮาวธาตัวตึงคือกันดาลเตวโลกโลกฮาวธาขังเลิศนิโรนิโรโลกโลกฮาวธาขังกรอมบรรดุสโลกโลกฮาวธาตัวตึงคือกันดาลเปียธาขังเลิศบ้านดอลกุศลถอเปียธาขังกรอมบ้านดอลอกุศลถอเปียธาตัวตึงคือกันดาลบ้านดอลอาเชียกตะทอเปียกท่าคางเหลือบ้านดอลอรูปเทียดเปียกท่าคางกรอมบ้านดอลกรรมเทียดเปียกท่าตัวตึงคือกันดาลบ้านดอลรูปเทียดเปียกท่าคางเหลือบ้านดอลสกเวตเนียเปียกท่าคางกรอมบ้านดอลตุกเวตเนียเปียกท่าตัวตึงคือกันดาลบ้านดอลอตุกขะมาสกเวตเนียเปียกท่าข้างเลอคือข้างเลออมปีบาทเชิงลางตื้อเปียกท่าข้างกรอมคือข้างกรอมตั้งปีจ่องซอกจ่อหมอกเปียกท่าตัวตึงคือกันดาลบ้านดอลน้องตีกันเปียกกันดาลคล้วนแฮดลูกตรมตราท่าข้างเลอข้างกรอมนั้นตัวตึงคือกันดาลอธิบายเปียกท่านแนกโจลบรรโตบองโนสิกได้เตรกตรออาพองสิกได้ประกันพองวิญญาณพองขนมทอเตียงลายนุ่งเชนเติบมันทัดโนขนมพบตรองเปียกท่าขนมทอเตียงลายนุ่งคือขนมทอเตียงลายแต่ตถาคตปราบสำแดงปัญญาตั้งตกบักแยกเพื่ออ่อยแรกประกาศเฮยตอนอาหารโลกฮาวธาสิกได้เตรตรออาบ้านดอยเรียกแค่เรียกแค่เมียนกำลังเป๋อภิเชียหลบแค่อักโกสลมูลเปียกธาสิกได้ประกันบ้านดอยสิกได้ประกันปีคือการประกันคือตนาหามวยการประกันคือตัดที่มวยการประกันคือตนาหาตาโดยมันได้โปลคือตนาหาคือตนาหาเมียนกำนัดตรมหน้าเป๋นี่สิกได้ประกันคือตอนหาสิกได้ประกันคือตัดที่ตาโดยมันได้สกายยะตัดที่เมียนวัตถุมาเพยเป๋นี่สิกได้ประกันคือตัดที่เปียกท่าโจลบรรโตบังวิญญาณสิกได้ท่าวิญญาณประกอบโดยปัญญาพิสังขาวิญญาณประกอบโดยอปัญญาพิสังขาวิญญาณประกอบโดยอนัญเชียอนัญเชียพิสังขาเนกโจลแจรลอกบรรสัตพัดและจันบรรโตบองทัวอ้อยวิเนียทัวมันอ้อยเมียนแบบเพียบโนสิกได้ไตรตรอาลพ้องโนสิกได้ประกันพ้องโนวิญญาณประกอบด้วยอภิสังขาพ้องขนมทอดเตียงหลายโนแอดโนตรองตราท่านเนกโจลบรรโตบองสิกได้ไตรตรอาลพ้องสิกได้ประกันพ้องวิญญาณพ้องขนมทอดเตียงหลายโนเปียกท่าพกรบปอดถามันทัดเนาขนมพกบ้านดอยพกปีคือกรรมพกมวยนบพกคือปฏิสันทิมวยกรรมพกตะโดยมันได้คือปัญญาพิสังขาปัญญาพิสังขาอันในเชียพิเชียอันในเชียพิสังขานิกรรมพกนปนนบพกตะคือปฏิสันทิตะโดยมันได้รูปเวทนาสัญญาสังขารวิญญาณได้ประกอบโดยปฏิสันธินี้ปนนพคือปฏิสันธิเปียธามันทัดเนาขนมพคือบุคคลการละบ้องบรรโตบ้องเพื่ออ้อยวิญญาณมันอ้อยเมียนแบบเพียบเนาสิกได้ไตรตราพร้อมเนาสิกได้ประกันพร้อมเนาวิญญาณได้ประกอบโดยอภิสังขารพร้อมเนากรรมพบพ้องเนาปนนปะพบคือปะเดสันที่พ้องเติบมันกบใบทัดเนาขนมกรรมมาพบมันกบใบทัดเนามันกบใบตั้งเนาขนมปนนปะพบคือปะเดสันที่แหดนุกต
รองตรัฐาเนปโจลบรรโตบ้องวิญญาณเติมบันทัดโนขนมพกเอ็ดโนประเมียนประเพียตรัฐาประเมียนประเพียตรัฐามันเดียลเมตตาผู้เนปเบิดดังจับบ้านโนท่อมาเฉียดนามุ้ยข้างเตียงข้างเลอร์ข้างกรอมนึ่งตัวตึงกือกันดาลเหยเนปโจลบรรโตบ้องโนสิกได้ไตรตระอาลพ้องสิกได้ประกันพ้องวิญญาณพ้องขนมพ่อต่างหลายโนเจงเติมบันทัดโนขนมพกปีโกเมียนการเนาอย่างนี้เมียนสเตเนะมันปล่อยให้ลักบังสิกได้ประกันเฮ้ยปรับประเจียนเนะเจดังกบใบลักบังเนาตุกคือเชียดจะเรียสกแกนังปะเรเวเตียขนมโลกนิบานอธิบายเพียงค่ะเมียนกาเนาอย่างนี้เมียนสเตเนะมันปล่อยให้ตรองเพียค่ะเมียนการเอาอย่างนี้คือพิคุการละบังบรรโตบังเพื่ออ้อยวิเนียเพื่อมันอ้อยเมียนแบบเทียบเนาสิกได้ไตรตรออาลพร้อมเนาสิกได้ประกันพร้อมเนาวิญญาณได้ประกอบโดยอภิสังขารพร้อมเนากรรมภพพร้อมเนาปนภพคือปฏิสันธิพร้อมเนาตรองตรัสค่ะเมียนการเอาอย่างนี้เพียท่าเมียนสเตคือบกกลเมียนสเตดอยแฮดบวนคือบกกลจำรานกายานุปัสสนาสเตปฐานกระองกายเปบกกลนุโลกฮาวท่านเนี่ยเมียนสเตเพียท่านเนี่ยมันปล่อยให้คือเนี่ยมันเนี่ยเพื่อดอยกรบเนี่ยเพื่อมันชอบเนี่ยปรับปรุงมันรุ่งเรียเนี่ยเมียนบ่มน้องมันดักจ่อเมียนตุระมันดักจ่อเนี่ยมันปล่อยให้กระองกุศลทอคือบ้านข้างบ่มน้องกาแก้ชี้เยี่ยมเซกได้ขมีขมีดกาปรังแปรงกาบันทอยกร่อยสเตคือนึ่งซ้ำไปจิ๋งเนี้ยกาขนักแน่งกาดองกอลตุกกาอติทานกาประกอบเรื่อยๆกาบันทุยปล่อยให้ขนมกศลทอเตียงนุธามาองกาลนะองกาลนาอัตมาไอหนึ่งบ่มเป็นสลักหลักขันได้มันตอนเป็นหรือจงใจตุกขนมสลักหันได้เป็นเฮยดอยปริญญาขนมพอนุบอมนองหรือบอมนองกาพี่เยี่ยมเซกได้ขมีขมีดเซกได้ปรังแปรงกามันทอยกร่อยสเต็กนึ่งซ้ำไปจะญากาขนักแหนกาดอมกอลตกกาอติทานกาประกอบเรื่อยๆกามันทวีปรอแฮขนมโกสลทอเตียงโนธาองกาลนาอัตมาอันหนึ่งบ่มเป็นสมาธิขันวิมุตติขันวิญญาวิมุตติญาณเตสนาขันแต่มันตอนเป็นนั่งจมแรงตกนู้วิมุตติญาณเตสนาขันได้เป็นเฮยดอยปัญญาขนมพ่อแตงโนหรือเกาะบ่มนองกาพิเยี่ยมเซกได้มีเมียดเซกได้ปรังแปรงกามันทอยกร่อยสเตนั่งซ้ำไปจะยะกาขนักแน่กาดองกอลตุกกาอติทานกาประกอบเรื่อยๆกาบันทุยปรอแหกขนมกศลทอเตียงนุธาองกาลนาอัตมาอันหนึ่งดองกอลกำนัดดังนุตุกได้มันต้นบานกำนัดดังหรือหนึ่งละนกกิเลสได้มันต้นละหนึ่งจำรานแม่ได้มันต้นบานจำรานหนึ่งเทวอ้อยเช็คจะบ้านนกดีรสได้มันต้นเพื่อไอ้เจ้าจบาเฮดโนตรองตรัฐาเมียนกาเนาอย่างนี้เมียนสเตเนี่ยมันปล่อยเพียทาพิคุรอบบอทาพิคุละบังเนาสิกได้ประกันเฮยประพฤติบ้านดอลพิคุเจียกอลยานาพุทธจันหรือพิคุเจียสิกะเพียทาประพฤติคือประพฤติตรวจตราเมื่อสำไรเตอร์รักษาเยียตราอ้อยเยียตราเตอร์เพียงท่าสิกได้ประกันบ้านดอลสิกได้ประกันปีคือสิกได้ประกันคือตนาหามวยสิกได้ประกันคือตัดที่มวยเปย์ดีสิกได้ประกันคือตนาหาเปย์ดีสิกได้ประกันคือตัดที่พิคุละบ้องสิกได้ประกันคือตนาหาหลักจอลสิกได้ประกันคือตัดที่ละบ้องละจอลบรรโตบ้องทเวอ้อยวิเนียทเวมันอ้อยเมียนแบบเทียบนอสิกได้ประกันเพราะเหตุโนตรงตรัฐาพิคุณลักบังสิกได้ประกันเฮ้ยประพฤติอธิบายท่าเชียนแนเจดังก็ไปลักบังตุกคือเชียดเจรียสกแกนนังปะเรเวเทียกนองโลกนิปาน
ตรองเพียงท่าเจียดบ้านดอลกำนัดกาการพร้อมกาจกกันกว่ากาโดยดำเลินกาการเลินจมพัวกาประกอบเลินในขั้นกาบ้านจมพัวอายตนะในพวกสัตว์นุ่นหนูน้องสัตว์ตักในกายนุ่นหนูเพียงท่าจะเรียบ้านดอลกาจักกากรมเกลียการงกุ๊กทำไมกาสักสกอลสกอลสักกาช่วยเชียร์สบายกาช่วยทอยในอายุกาแจกตุ้มในอันตรีรอบพวกสัตว์นุ่นหนูขนมสัตตานิกรนิกายนุ่นหนูเพียงท่าสกคือสกอากาสกเพียบในสกกาสงวดสงบขนมสันดานกาสระปูนขนมสันดานกากระดาวขนมสันดานการุ่ยเรียลขนมสันดานอากาเจตีสิงชุบสิงจึงจัดกาอักอันจัดซอคือศพเราบอกก่อนแต่เราวินเดียเงียบปักปอลกระไดเราวินเดียพกเขี้ยปักปอลกระไดเราวินเดียคือโรคปักปอลกระไดเราวินเดียซึ่งปักปอลกระไดเราวินเดียคือตัดที่ปักปอลกระไดประกอบด้วยวินเดียนามวยกระไดเราตุกกระท้อนามวยปักปอลกระไดเพียงท่าเซกได้สักส่วนคือกาย่อมกาสักส่วนอาการย่อมอาการสักส่วนเพียบในกาย่อมเพียบในกาสักส่วนกาตุ้งเรียบรอบกาโพลเรียบรอบกาเรียบรอบดอดแดดดอดแดดกาโพลรมลึกกาอาการโพลเรียบขนมวิจิเมียนเงียนเมียนกาช่วยย่อเมียนปรัชญาทุกเคลียเพียถาตุกแกบ้านดอลชีดติดตุกแค่เปย์สอกปะเรเวเตะปะเรเตวะตุกแกมันตัวมันนักสักไปยะสักตุกเพียถานักเจดังก็ไปละบังตุกคือชีดจะเรียสอกแกนึงปะเรเตวะกระนองโลกนี่บ้านในถาบกกลนักเจนักดังนกนองวิเชียเมียนเงียนเมียนกาช่วยยลเมียนปรัชญาทุกทีก็ไปละบังบรรโตบังเพื่ออ้อยวิเนียมันอ้อยเมียนแบบเทียบเนาจีดนึงจะเรียพองสกแกนึงปะเรเตวะพองกนองโลกนี้แฮดนุตรงตรัฐาเจียนแนบเจ็ดดังก็ไปละบังตุกคือจีดจะเรียสกแกนึงปะเรเตวะกนองโลกนี้แฮดนุพระเมียนพระเพียรตรัสถาภิกขุเมียนกาเนื้ออย่างนี้เมียนสติแนบมันประให้ละบังสิกได้ประกันเฮยประพฤติเจียนแนบเจดังก็ไปละบังเนื้อตกคือจีดจะเรียสกแกนังปะเรอุเตวะกนองโลกนิบานเมตตภูเมียนนกตูลธาขย่อมประอังเตรอจมพวกเปรียเวียจานุรบังเปรียมาเฮใสบ่อปิดเปรียโกดอมพระนิพิณพระนิพิณเชี่ยคนในเชี่ยมันเมียนอุปัติประอังบ้านสมแดงเฮยดอยประไปเมียนพระเมียนประเพียเชี่ยละตกบ้านดอยปัดพระทอนุเปรียงเชียบจะบะเฮยเปียขาดย่อมประอังเตรกอจอมพวกพระเวียจานุรบบ้องพระมาเฮสัยตรองเปียขาดจมพ่อพระวิจารณ์นุคือจมพ่อเปียกกันล่องในเปียกสเตสนาอะนุสธิรบพระอังเปียธาเตรกอจมพ่อคือขย่มพระอังสรสไรเตรกอริเรียริเรียกาตามปรัชนาจ้องบานสมเตรากาสรลังจบจัดเปียธารบพระมเหสัยคือประเมียนประเพียตรงประเนียมมเหสัยพระตรงสเวงสวงรอกสวัสดิ์เวงนสลักฮันดอทอมเปย์ตรงประเนียมมาเฮซัยพรกปริอังเจียนนระดอองไอตามแต่ขนมตีนาเฮดนุโลกโพลธาขย่มปริอังเตรอจมพวกประวิจานุรบบปริมาเฮซัยอธิบายเปียธาบอบเปิดประกุดดอมประนิเปียนเจียคุณเจียมันเมียนอปัติประอังสำแดงเฮยดอยประปีตรงเปียธาเปรียอังสัมแดงเฮยดอยประปีคือพระองค์สัมแดงดอยละอปราบดอยละอปัญญลดอยละอสัมแดงดอยละอปัญญาตุกดอยละอตั้งตุกดอยละอบักดอยละอมาเย็ดดอยละอเพื่ออ่อยเรียกดอยละอประกาศตุกเฮยดอยละอเฮ็ดนุโลกโพธาพระองค์สัมแดงเฮยดอยประปี
บียธาบาปประโกดอมประนิเปียนเจกเกนเจียมันเมียนอปัตติเซกได้ท่าพวกเกล็ดขั้นนั่งอภิสังขาโลกฮาวท่าอปัตติการละอปัตติการรงงอบอปัตติการรอจอลอปัตติการสงบรงงอบอปัตติชมอท่าอัมตะนิเปียนเฮตุโลปอลท่าบาปประโกดอมนุกประองเจียบจุบังดังทลังพิจารณาช่วยยลประกอบเหตุดุโลกสุธาโปรทอนุประองเจียบจุบังเหยเหตุนุเปรียมนุโปลธาขยมประองเตรกอจมปุกประวิจารณุรบบพระมเหสัยบอบพระโกดอมประนิเปียนเจียกเกินในเจียนมันเมียนอปัตติประองสำแดงเหยดอยประปีประเมียนประเพียนละตุกบ้านดอยปัเพราะทอนุเปรอังเชื่อจุบะเฮยบอกเปิดประมณีเปรอังตูลเมียนพวกจนนาดอยตรมตรอพวกจนเตียงนุก็ละตกบ้านดอยเปิดเพราะเหตุนุขยมเปรอังโจรมอกนามาสกาจมพวกเปรอังเจียประพุทธกันเนียสมเปรอังเมียนประเพียตูลเมียนขยมเปรอังดอยตรมตรอจอกเบียธาปุกจนเตียงโนรบบัตถาปุกจนเตียงโนคือละตุกก็ละตุกบ้านดอยปิดบ้านดอยปุกซาปุกเปรียมเวสะสตเตียกรห้องปะปะเจ็ดเตียวดาหนึ่งมันโนก็ละบังตุกบ้านเบียธาตุกคือก็ไปละบังบันโตบังเพื่ออ้อยวิเนียเพื่อมันอ้อยเมียนแบบเพียบนอจีติตกจริยตกเพียติตกมรณะตกโสกะปะเรเตวะตุกัสโตมนะโสปายะสะตกเฮตนุโลโปลธาพวกจนแต่งนุก็ละตกบ้านดอยเปิดเปียธานาเราบ๊อบบ๊อดธาบอบปุตประมณีพระองค์ตูลเมียนปุกจนนาดอยตรมตร์บ้านดอยปุกจนเจียกซาดเปรียมเวสะสตเตียกรอฮาปปะเจตเตวดาหนึ่งมันโดเปียกท่าพระองค์คือเปรียมโพลจมปวงประเมียนประเพียเปียกท่ามณีเซกได้ท่านเยียนโลโพลท่ามุนนะเปเปรียมมณีหนูก็ลองนกบันดังคือเกิดเลยเจียกเรื่องจอบจมเปียเปียกท่าตูลเมียนดอยตรมตร์คือก็ไปตูลเมียนตูลเมียนดอยกดรบตูลเมียนเรื่อยๆตูลเมียนเปลี่ยนประดาวย่อยๆดักเตือนแฮตนุโลกโปลท้าบ่เปิดประมณีประอังตูลเมียนพวกจนนาดอยตรมตร์อธิบายเปียกท่าขยมประอังโจรหมอกนามาสกาจมพวกประอังเจียประพุทธเนียตรังเปียธาจมพวกเปรอังคือเปรียมโพลจมพวกประเมียนประเพียเปียธานามาสกาคือขยมเปรอังส้มถวายบังคมดอยกายกระไดถวายบังคมดอยจัดกระไดถวายบังคมดอยสิกระไดโปรติบาทดอยซ้อมคู่ดอยอัดกระไดถวายบังคมดอยสิกระไดโปรติบาทดอยซ้อมคู่ดอยทอกระไดทวนสการะกรบรอบอานโบเจียเปียกท่าโจรมอกคือขยมพระองค์สำดาวมอกสำดาวมอกสำจมปูมอกตรังจมปูมอกนามาสกาพระองค์จมปูประเพียเปียกท่าประพุทธกันเนียคือพระเมียนประเพียเชี่ยบกอลดอกประเสริฐพระเนียมท่าเนียบรวมพระเมียนประเพียมันเพื่ออำเภอเกราะพระเนียมท่าเนียบรวมตรงมันเจือลูกประเนียมฐานเนียบโปรตรงมันหมอกประเนียมฐานเนียบโปรประเมียนประเพียมันเพื่ออำเภอกรอบตาโดยมันเด็กอักวสอลละทอเตียงหลายดอกเลี้ยมอกประกอบดอยสิกได้สาวหมองน้อมมอกเล่าพบทำไมประกอบดอยสิกได้กระวอลกระวายเมียนพอลเจียตกกัวดอยเจียจะเรียมารณะตาเตอร์โลโปลฐานอำเภอกรอบประเมียนประเพียมันเพื่ออำเภอกรอกนามวยขนมโลกตรองซอยสไลตรองสไลบ่มน้องคือเกล็ดขนมกาประกอบตุกนาซาเตียงปวงประอังรวยเฮยมันจอบขนมอารามเตียงปวงประอังเจียบกอลหนึ่งทั้งเติมฮาวทานเนียบเพราะประอังเจียบกอลเตียง
พระเนียมท่าเนียโปรพระเมียนประเพียมันเพื่ออำเภอกรอกอย่างนี้เองพระเนียมท่าเนียโปรตรงมันลูกตาโดยปัดได้พระเมียนประเพียมันลูกชันตะริกชันเตียกัตเตมันลูกโตซากัตเตมันลูกโมฮากัตเตมันลูกไพเยกัตเตมันลูกดอยอำนาจเรียกแค่มันลูกดอยอำนาจตัวสักมันลูกดอยอำนาจโมหะมันลูกดอยอำนาจตัดที่มันลูกดอยอำนาจเมียนแนมันลูกดอยอำนาจอติจมันลูกดอยอำนาจวิเชกชามันลูกดอยอำนาจอนุสัยคือพระองค์มันเตอร์มันเคลียดมันรลดมันเคลียดมันรสัดมันดอยตามทอดเจียบพวกแต่งลายพระเนียมท่านเนียบเพราะพระเมียนประเพียมันลูกอย่างนี้เองพระเนียมท่านเนียบเพราะพระเมียนประเพียมันหมอกตาโดยมันได้คือกิเลสแต่งลายหน้าได้พระองค์ละเฮยโดยโสตาปะเดเมะเปรียองมันหมอกมันแบมอกมันตรลับหมอกกันกิเลสแต่งนุวิญกิเลสแต่งลายหน้าได้พระองค์ละเฮยដោយសកតាគាមិមៈអនាគាមិមៈព្រះអង្គមិនមកមិនបែមកមិនត្រឡប់មកកាន់កិលេសទាំងនោះវិញកិលេសទាំងឡាយណាដែលព្រះអង្គលះហើយដោយអរហត្តមគ្គព្រះអង្គមិនមកមិនបែមកមិនត្រឡប់មកកាន់កិលេសទាំងនោះវិញទេពាក្យថានៀកព្រោះព្រះមានព្រះភិក្ខុมันมอกอย่างนี้เองแฮดนุโลกโปลธาขย่อมพระองค์ตูลมอกนามัสขย่อมพระองค์โจลมอกนามัสกาพระองค์เจียพระพุทธเนียเปียธาสสอมพระเมียนพระเพียตูลเมียนขย่อมพระองค์ดอยตรมเต้าจอคือสอมพระเมียนพระเพียตูลเมียนขย่อมพระองค์ดอยตรมเต้าสอมตูลเมียนดอยกรกตูลเมียนเรื่อยเรื่อยตูลเมียนเปลี่ยนประดาวย่อยย่อยแฮดนุโลกโปลธาสมประเมียนประเพียตูลเมียนขย่อมพระองค์ดอยตรมตรจอกเฮตโนประเฮตโนเปรียมโปลธาบาปประมณีพระองค์ตูลเมียนพวกจนหนาดอยตรมตรพวกจนแตงอนุก่อละตกบ้านดอยปิดเฮตโนขย่อมพระองค์โจลหมอกนามัสกาจมพ่อพระองค์เจียพระพุทธเนียสมประเมียนประเพียตูลเมียนขย่อมพระองค์ดอยตรมตรจอกพระเมียนพระเมียนประเพียตรตอบท่ามันเดียวตอบท่าบุกกลกบไปดังจับบ้านเหนือเปรียมหนาแต่เจียนแนดอลเหนือเวทแนมันเมียนกบวอลมันจบเนื้อขนมกำมาพบเปรียมนุชมอกท่าบ้านชลองอกแค่นี้ดอยปิดแตงชลองดอยตรายเจียนแนมันเมียนบังกลมันเมียนสิกได้เงื่องชงอลอธิบายเพียธาบุคคลกบไปดังจบ้านเอาเปรียมหน้าได้เจียนเนี่ยดอนเอาเวทตรองเพียธาเปรียมใส่กระได้ถาได้ชมอถาเปรียมเพราะบรรษัตบังทอประปีคือบรรษัตบังสกายตทิบรรษัตบังวิเชกชาบรรษัตบังสลับปัตตะปรมาสักบรรษัตบังเรียกแก่บรรษัตบังตุสะบรรษัตบังโมหะบรรษัตบังเมียนแนโลบานละบังโนอกุศลทั่วเตียงหลายดอดเหลี่ยมอกประกอบด้วยสิกได้สาวหมอมน้อมอกโนพบทไมประกอบด้วยสิกได้กระวอลกระวายเมียนพอลจิตตกจิตติตั้งในจิตจริยมรณะต่อเติมพระเมียนประเพียตราธามันเหลือสัพยะพระเมียนพระเพียบรรษัตบังเนาบาปแต่งปวงเจียบกอลพระเจ้ามันตลเมียนพระหรตัยดำกอลเนาดอยละอ่อเมียนครวนชอบจวนพระเมียนพระเพียนุเจียบกอลบริสุทธิ์กันล้อมเนาสังสามันอัศรัยตอนหานึงตัดทิเจียบกอลนึงทั้งโลกหาวท้าเปรียมเปียธาเนตดอลเนาเวสิกได้ธาเยียนขนองเมียบวนโลกหาวท้าเวทเปบุคคลนุดอลนุเวทกันลองนุเวทเตียงปวงเปียธากบไปดังจบ้าคือกบไปดังจบปวงดังตูเตอร์ดังวิเศษดังจบ้าย้อนจบ้าแหดนุตรงตรัฐากบไปดังจบ้าหนุ่ยเย็นนะแต่เฉียนเนี้ยดอลนุเวท
อธิบายเปียถานเนี่ยมันเมียนกองวอลมันจบเนื้อขนมกามาพบตรองเปียถานเนี่ยมันเมียนกองวอลสิกได้ท่ากองวอลคือเรียกแก่กองวอลคือโตสะกองวอลคือโมหะกองวอลคือเมียนเนี่ยกองวอลคือตัดที่กองวอลคือเกล็ดกองวอลคือตุจริตเรื่องกองวอลเตียงหลายดุเปรียกขีนาสรับหน้าบ้านละบังได้ปั้ลรมงอบสงอบรมงอบทั่วมันกัวอ่อยกาดหลังบ้านดดดอยเพลิงกินเย็นเฮยพระกินาสรอบหนูโลกห้าท่านเนี่ยมันเมียนกองวอลเปียกท่ากรรมเบิดตามอดเตียนบ้านดอลกรรมปีคือวัตถุกรรมมวยเกล็ดสักกรรมมวยเปนี่ห้าท่าวัตถุกรรมเปนี่ห้าท่าเกล็ดสักกรรมเปียกท่าพบบ้านดอยพบปีคือกรรมพบมวยปนนบพบคือปฏิสันที่มวยเปนี่กรรมพบเปนี่ปนนพคือปฏิสันธิเพียถาเนี่ยมันเมียนกองวอลมันจบเนื้อขนมกามาพบคือเนี่ยมันเมียนกองวอลมันจบเนื้อมันก็มันทอกเนื้อมันอัดเนื้อมันแจ็คกันดันไดนเนอขนมกามาพบแฮนุโลกตรัฐานเนี่ยมันเมียนกองวอลมันจบเนอขนมกามาพบเปียท่าเปรียมนุชมอท่าบ้านชลองโอเคหนีดอยปิดตรองเปียท่าดอยปิดคือเจียเปียได้ขาดเปเปียท่าดอยปิดนุเจียเปียประกอบเปียท่าโอเคบ้านดอยโอเคคือกรรมโอเคคือพบโอเคตึกตัดที่โอเคคืออวิชชาเปียกท่าบ้านฉลองคือบ้านฉลองหันหลังฉลองกัดเชียนกันล่องประพฤติกันล่องแฮนุตรงตรัฐาพบนุชมอทชมอท่าบ้านฉลองอกแค่นิดดอยเปิดอธิบายเปียกท่าเตียงฉลองดอยเตยเชียนแนบมันเมียนบังโกลมันเมียนสิกได้เงื่อนฉลองตรองเปียกท่าฉลองคือเปรียมหนาฉลองกำโยกแค่ฉลองพระโวแค่ฉลองตัดโทแค่ฉลองอวิโยแค่ฉลองล้างฉลองเจงกันล้องประพฤติกันล้องเปรียบนุชมอกถ่าเจียนเนี่ยเมียนพระมจริยะอภรมหล่อเฮยเมียนจริยะทั่วประพฤติเฮยเมียนก้าวแวงกันล้องเฮยเมียนตึกกือนิเปียนดอลเฮยเมียนตีบ่มพอดดอลเฮยเมียนพระมจริยะทั่วรักษาเฮยดอลเนาสมาตทิดอกดอมเมียนมักจำรานเฮยเมียนเกล็ดละบองเฮยเมียนอกเปะทั่วตรัสดังเฮยเมียนนิโรธทั่วทั่วอ้อยแจ๊บจุบะเฮยพระอริยบุคคลโนกำหนดดังตุกเฮยละบองสมาติยะเฮยจำรานแมกเฮ้ยเพื่อออยจักจุบะนู่นี่รถเฮ้ยตรัสดังนู่นคนอาชีพได้ก็ไปตรัสดังกับนัดดังตกได้ก็ไปกับนัดดังละบังนู่นกิเลสชีพได้ก็ไปละจำรานนู่นท่อมาชีพได้ก็ไปจำรานเพื่อออยจักจุบะนู่นคนอาชีพได้ดอลก็ไปได้ก็ไปเพื่อออยจักจุบะที่ไปพระอริยบุคคลหนูเมียนสสโกลคืออวิชชาดอกเจนเฮยเมียนสลับพลคือสังสารลบจอลเฮยเมียนสสคือตัณหาดอกเจนเฮยเมียนสันเตทวีคือเนวรณะบักเจนเฮยเมียนตงคือเมียนเนะดอกเจนเฮยเมียนพิระดักเจนเฮยเจียนเนี่ยประจักวัดดาเจียนเนี่ยเมียนองพรามละบังเฮยเจียนเนี่ยประกอบโดยองประมุ่ยเมียนกาดซาแต่มุ่ยคือสเตเมียนพ่อเจียกเรื่องปึงไปบุญย่างเมียนสัจจทวบเซ่งบรรโตบังเฮยเมียนกาแสงโรคเตียงอ้อละบังเฮยเมียนกาตรริมันอ้อเมียนกายสังขารสงบประงับเมียนจิตรู้สละดอยประเปยเมียนปัญญารู้สละประเปยเจียบกอลบริสุทธิ์เมียนพระมจริยะทั่วประพฤติจบเฮยเจียอดดัมบุระเจียบุระเจียมาปะระมะบุระเจียเนตดอลนกเกินเจียเจียเครื่องดอลดอกไกรแหลง
อาริยบุคคลหนูมันสันซ้อมมันประมลชมกทาชมกทาจับจวนพร้อมมันประมลมันละบังมันประกันชมกทาเนี่ยจับจวนพร้อมละบังมันจับแสร์มันประกระเอิร์ดกระอ๋องชมกทาเนี่ยจับจวนพร้อมแรงจับแสร์มันลดมันบังกัดชมกทาเนี่ยจับจวนพร้อมลดชมทานเนจจชวนพรประกอบโดยสละขันเชียอาศิกะชมทานเนจจชวนพรประกอบโดยสมาธิขันเชียอาศิกะโดยปัญญาขันเชียอาศิกะโดยวิมุตติขันเชียอาศิกะโดยวิมุตติเนียนเตสนะขันเชียอาศิกะชมทานเนจจชวนพรสำไรนกเกตียงปวงชมอทานเนี่ยจับชวนพรกันล้อมตันหาอย่างนี้ชมอทานเนี่ยจับชวนพรรมลัดเพลิงคือกิ่นแหลชมอทานเนี่ยจับชวนพรเกริยามันตรลับหมกไว้ชมอทานเนี่ยจับชวนพรกันยกเนื้อใจจมเนี่ยชมอทานเนี่ยจับชวนพรเกริยาเซฟเนื้อบีหมดชมอทานเนี่ยจับชวนพรแกบริสุทธิ์ดอยเมตตาชมอทานเนี่ยจับชวนพรแกบริสุทธิ์ดอยกรุณามุทิตาอุเบกขาชมอทาเนจจชวนพรสิกได้บริสุทธิ์ดอกไกรแหลงชมอทาเนจจชวนพรเพียบในโลกมันกู้ดอกกาเงียชมอทาเนจจชวนพรโลกรวยสระละชมอทาเนจจชวนพรเพียบในโลกเมียนจัดสงบชมอทาเนจจชวนขนมตีบ่มพอดขันจับชวนขนมตีบ่มพอดเทียดจับชวนกระนองตีบ่มพอดอายตนะจับชวนกระนองตีบ่มพอดกัดกัวจับชวนกระนองตีบ่มพอดกากาจับชวนกระนองตีบ่มพอดปะได้สันทิจับชวนกระนองตีบ่มพอดพอกจับชวนกระนองตีบ่มพอดสังสารกับชวนจับชวนกระนองตีบ่มพอดวัดดักจับชวนกระนองพบตีบ่มพอดจับชวนขนมเรียงกายเจตีบ่มพอดพระชมทาพระอรหันต์ตรงนอัตเพียงเจตีบ่มพอดพบนี้ในพระอรหันต์โนจัตหาเมียนขนมตีบ่มพอดเรียงกายนี้จัตหาเมียนเรียงเจียข้างกรอยบ่มอ่อพบทำไมคือกาอันโตลเตอร์ดอยเจียจะเรียนหนึ่งมรณะในพระอรหันต์โนมันเมียนเปียธาแตงฉลองได้ตรายคือสิกได้ธาอามาตะในเปียนโลกโพลธาตรายบ้านดอลกาหลงงอบกนูสังคาแตงปวงกาหลอดเจนโนสังอาอปัตที่แตงปวงกาอัตนาหากาประจักษ์ดมเร็กตีระลับในเปียนเปรอะอรหันโนเต้ากันตรายได้ตรายเต้ากันตีบ่มพอดดอลตีบ่มพอดเต้ากันตีข้างจ้องได้ดอยคางจ่องเต้ากันตีบ่มพอดจุ่มเวงดอยตีบ่มพอดจุ่มเวงเต้ากันตีจอบดอยตีจอบเต้ากันตีบ่มเนะดอยตีบ่มเนะเต้ากันตีจรอกก้อนดอยตีจรอกก้อนเต้ากันตีปึ้งดอยตีปึ้งเต้ากันตีมันอัศรัยดอยตีมันอัศรัยเต้ากันตีมันจะยอดดอยตีมันจะยอดเต้ากันอามตะดอยอามตะเต้ากันแปลงเปลี่ยนดอยแปลงในเปลี่ยนแปลงอารหันต์เมียนกาอภรมดอยสายเฉยอภรมเนื้อสายเฉยเมียนจริยาประทั่วประพฤติเฉยไปพบทำไมคือกาบรรทุลเตอร์ดอยเจียจรีนึงบารณะรบบ่แปลงอารหันต์มันเมียนเฮ็ดนุตรงตรัฐาเตียงคล้องเตอร์ดอยเตอร์เปียธามันเมียนมังกลใส่กระไดธามังกลคือเรียกแก่มังกลคือโตสะมังกลคือโมหะมังกลคือกอดธามังกลคืออปะเนียหะเปย์มังกลคือการกัดคือการตัดแต่งอกุศลเตียงฟวงมังกลเตียงนุเปรียอรหันนาบ้านละบังประดิษฐ์รมงอบทั่วอ้อยงอบรมงอบทั่วมันกู้อ้อยกาดหลังบ้านดัดดอยเพลิงคือเงียนเฮยเปรียอรหันโนโลกฮาวท่าเนี่ยมันเมียนมังโกลเปียธามันเมียนสิกได้เงื่อนชงอลสิกได้ท่ากาเงื่อนชงอลขนมตกกาเงื่อนชงอลขนมสมติยะกาเงื่อนชงอลขนมตกนิโรธกาเงื่อนชงอลขนมตกกันนิโรธ
เกียมินีปฏิปติอากาเงื่อนชงอลขนมตีผมพอดขังดามกาเงื่อนชงอลขนมตีผมพอดขังจ่องกาเงื่อนชงอลขนมตีผมพอดขังดามนึ่งขังจ่องกาเงื่อนชงอลขนมทอดติ่งหลายแดดกาดล่างโปรอัสไรเอ็ดเทปปัจจัยคือบ้านดอลสิกได้เงื่อนชงอลอากาเงื่อนชงอลเพียบในสิกได้เงื่อนชงอลกาประจักษ์คือกำหนดสิกได้สงสัยเฮ็ดแบกเจ็บปีฮะเพลาแบกเจ็บปีกาออลเอกากันยกจราญาณกาอันเตียรากาองคือองแรองแกองคือองแกกามันจบซบเพียบในจัดสงบสลอนสโลกาประชาในจัดเมียนสะเพียบอย่างนี้สิ่งใดเงื่อนชงอลอย่างนี้พระอรหันต์น่ะบานละบ้องได้ปดลสงบรมงอบอ้อยสงบรมงอบเพื่อมันอ้อยกาดหลังบานดดดอยเพลิงกุญเย็นเฮ้ยพระอรหันต์นุโลโปลท่านเนี่ยมันเมียนสิ่งใดเงื่อนชงอลเฮ็ดนุตรงตราท่าเตียงชลองดอยตรายเจียนเนี่ยมันเมียนบังโกลมันเมียนสิ่งใดเงื่อนชงอลเฮ็ดนุประเมียนประเพียรตราท่าบุคคลกบไปดังจะบ้านเอาเปรียมนะแต่เชียนเนี่ยดอนเอาเวทเนี่ยมันเมียนของวอลมันจบเอาขนมกามาพบเปรียมเปรียมหนูชมอธาบ้านฉลองโอเคนี่ดอยปิดฉลองเตียงฉลองดอยเตยเชียนเนี่ยมันเมียนบังโกลมันเมียนสิกได้เงื่อนชงอลนรกน่ะเชียนเนี่ยเช่นดังดอนเอาเวทขนมโลกนี่บ้านใส่เอาแก่จบจบแบบนี้น้องพบตัวหนึ่งพบทอมตัดท่ากดโปลท่าในระดูเจียนเนี่ยประจักษ์ตนหามันเมียนสิกได้ตันตั้งมันเมียนสิกได้ปนปองเตียงโปลท่าในระดูบ้านฉลองเนื้อเจียนหนึ่งจะเรียบเพียท่านในระน่าเจียนเนี่ยเจดังเนี่ยดอนเนื้อเวทน้องโลกนี้สิกได้ท่านในระเดลสำหรับปีเชียเมียนเงียนเมียนกาช่วยยลเมียนปริญญาทรุทเลชมท่าเจียนเนี่ยเจดังเปียท่านน่ะคือหน้าหน้าแบบหน้าเป๋ตัวเชียมนุกกระไดเปียท่านน่ะดอนเนาเวทสิกระไดท่านเงียนกระดองแม่บวนโลกฮาวถาเวทเป๋บุกลนุดอนเนาเวทโปรกันลองเนาเวทเตียงปวงเปียท่านน่ะรักบ้านดอยซาดน่ะรักเมียนนกบุรอกบุกลจีวะจนเชียดซาดเทียดซาดเตอร์เชียดอยอันตรีซาดกาอัมปีมนุกเพียบทาขนมหลบนี่คือขนมตัดทิ้นนี่เป๋ขนมบรรลุสลบนี่แฮตนุตรงตรฐานนระนาเจียนเนจเจ็ดดังเนจดอลนู่เวทขนมโลกเพียบทาบานสไลนู่กาจบจมแปะนี่ขนมพบตัวหนึ่งพบทอมตรงเพียบทาขนมพบตัวหนึ่งพบทอมคือขนมกำมาพบปนนบพบชมอธาพบตัวหนึ่งพบทอมกรรมภพชมอธากรรมกรรมภพกรรมภพชมอธานุปภพรูปภพชมอธากรรมภพรูปภพชมอธาปนภพอรูปภพชมอธากรรมภพอรูปภพชมอธาปนภพนั่งขนมกาการลังเรื่อยๆขนมกาเตอร์เรื่อยๆขนมกาโจเตอร์เรื่อยๆขนมปะเดสันทิเรื่อยๆขนมกาเกิดอัตตาเพียบเรื่อยๆเพียบท่าการได้จมเปียกบ้านดอลกาจอบจมเปียกปรังปีคือการจอบจมเปียกคือเรียกแก่การจอบจมเปียกคือโทสะการจอบจมเปียกคือโมหะการจอบจมเปียกคือเมียนะการจอบจมเปียกคือตัดที่การจอบจมเปียกคือกิเลสการจอบจมเปียกคือตุจริตเพียบท่าสายคือรอล็อกจอลดอกจอลหรือดอกนกแก่จอบจมเปียกต่างหลายมวยเตี้ยบกกดอกรื้อสไลนกแก่จอบจมเปียกคือบ่มน้องได้จองจองตัวตื่นจองเตี้ยจมเปียกพวกนั่นแหละพวกจนรุ่งเรือทั่วออยติ๊กตีนกเยี่ยนกระไดวัดกระไดวัดกระไดรถกระไดรถเตี้ยกระไดรถตรงเครื่องกระไดอย่างนาไม้บกกลรอล็อกจอลหรือลักเจนโนกาจอบจมเปียกแต่งนุก
ก็ยังนุ่ดแดงวุ้ยวิ่งเตี้ยบุกกอลดอกเชนหรือสไลน์นกกาจอบจมเปียคือบ่มน้องแดงจองจองตู้ตื้อนกเตี้ยจมเปียเฮ็ดนุ่ดตรงตราท่าบ้านสไลน์นกกาจอบจมเปียนี่น้องขนมพบตัวหนึ่งพบทมอธิบายเปียธาตถาคตโพธานระหนุเจียนเนพระจักตนหามันเมียนสิกได้ตามตั้งมันเมียนสิกได้ปนป้องเตียงโพธานระหนุบานฉลองเนาเจียนนึงจะเรียตรองเปียธาตนหาบานดอลรูปตนหาสติตนหาคนตนหาระสัตตนหาพัตเพียตนหาธรรมตนหาตนหานุนระหน้าบานลักบ้องได้ปดลรมงอบเพื่ออ้อยรมงอบเพื่อไอ้สโนว์รมงอดเพื่อมันกู้ไอ้กาดหลังบ้านดัดดอยเพลิงกุญเชียนเฮยนราโนโลกฮาวท่านแนบประแจตนาหาละจอลตนาหาแจจอลตนาหาดัดแจตนาหาบรรซัดจอลตนาหารล้อแจงแจตนาหาประแจตนาหาละจอลเรียกแค่แจจอลเรียกแค่ดัดแจเรียกแค่บรรซัดจอลเรียกแค่รล้อแจงแจเรียกแค่มันเนียนสิกได้ปรับหน้ารถลดตกเมียนจัดตรวจแจ้ซอยสกเมียนจัดตรวจแจ้เฮ็ดนุตรมตรัฐานระนุประแจ้ตนาหาพิธามันเมียนสิกได้ตันตังสิกได้ท้าหรือแก่สิกได้เชี่ยสิกได้ตันตังตัวสะเชี่ยสิกได้ตันตังโมหะเชี่ยสิกได้ตันตังกอดแท้เชี่ยสิกได้ตันตังอกปะนาหะเชี่ยสิกได้ตันตังเป๋กาตะแป้งนกอกซอลเตียงปวงเจียกาตันตังเสกได้ตันตังตังนุนระนาบ้านลักบ้องได้ปดลรมงอบออยสงอบรมงอบเพื่อมันกู้ไอกาดหลังบ้านดดดอยเพลิงกึ่งเย็นเฮยนระนุโลกฮาวท่าเนะมันเมียนเสกได้ตันตังเพียงท่ามันเมียนเสกได้ปันปองเสกได้ท่าตอนหาโลกฮาวท่าเสกได้ปันปองบ้านดอยเรียกแค่เรียกแค่เมียนกล่อมหลังเป๋อภิเชียโลกเพียอกุศลมูลตนาหาคือสิกได้ปันปองโนนารณาบ้านละบ้องได้ปดลรมงอบเพื่อออยสงอบเพื่อมันกู้ออยกาดหลังบ้านดัดดอยเพลิงเงียนเฮยนารณุโลกฮาวท่านเนะมันเมียนสิกได้ปันปองเปียท่าเชียดบ้านดอยกล่อมหาก้าก้าพร้อมก้าจบกันกว่าก้าโปรยประดามก้าจำรันล่างก้าจะก้าประกอบในขันก้าบ้านจบโพนเอาอายตนะในพวกสัตว์นุ่นน้องสตันในกายนี่นุ่นเพียธาจะเรียบ้านได้ก้าจะก้าครอมเครียบ้าก้าบักไม่ก้าสกาวสักกาจุ้งเชียวสบายกาจุ้งรุ่งทอยในอายุกาแจ้งอันตรีในพวกสัตว์หนุนโนกน้องสัตตานิกายหนุนโนเพียกท่ามรณะบ้านดอยกาจุดจดเตะกาเคลียดกาไปเคลียดกาอันตรายเทียนมาจบมรณะกาเกลียดกาไปเคลียดขั้นกาดักจอลนู้สะสอบกาดักดักซ่อนในชีวิตตันตรีในพวกสัตว์นุ่นๆก็น้องสัตตานิกายน้องสัตตานิกายนุ่นๆเปียธาตถาคตโพธานระนุเจียนเนประแจตนาหามันเมียนสิกได้ตามตั้งมันเมียนสิกได้ปนป้องแต่งโพธานระนุบานฉลองเนาเจียนนังจะเรียบานสิกได้ท่าตถาคตโพธิ์ปราบสมได้ปัญญาแต่งตุกบาบแบ่งแยกเพื่ออ่อยแรกประกาศฐานระนาลุประแจตนาหาพ่องมันเมียนสิกได้ตันตั้งพ่องมันเมียนสิกได้ปนปองพ่องนระนุบานฉลองฉลองกัดเชียนกันล้อมประพฤติกันล้อมเนื้อเชียดจะเรียนหนึ่งมานะเฮนุตรงตรัฐาตถาคตโพธิ์ฐานระนุเจียนเนี่ยประจักษ์ตนาหามันเมียนสิกได้ตันตังมันเมียนสิกได้ปนป้องตังโพลท้านระนุบานฉลองนกเจี๊ยดนึ่งจะเรียเอ็ดนุประเมียนประเพียรตรัฐานระนาเจียนเนี่ยเจ็ดดังเนี่ยดอนนกเวทขนมโลกนิบานสไลนกกาจอบจมเปียนิขนมพบตัวหนึ่งพบทอมตถาคตโพลท้านระนุเจียนเนี่ยประจักษ์ตนาหามันเมียนสิกได้ตันตังมันเมียนสิกได้ปนป้องเตียงโพธานระนุบานฉลองเนื้อเจี๊ยดนึ่งจะเรีย
เปเตพูบานประกาศท่าดำนาลเนียนนังกาลเจตีจอบเกียท่าเปบอเปิดประอังได้จำเริญประเมียนประเพียเกียศาสนาระบักขยมประอังขยมประอังเกียสาวะนั่นจอบเมเตพูเมียนนบเมียนนักะกับปัญหานิเตติบวนนั่งหยดโยมปุตบาสักกันจ้ะได้ปานสดับเนปทวาการอ่านปทวานั่งเมียนแต่ปทวาได้เติบนอนยังบานสิกได้สอบกราบปีปทวาได้รอสิกได้สอบมันเข่งได้คือตกลงบาดรอทั้งไงรอเปย์เบลีนั่งเพียบสาวมองเพียบตันตังนองอารามได้ตอนหานังตทิรบสัตว์โลกจนเธอออยเมียนเพียบลำบากลำบันดอยมนุษย์มันเดียอย่างจราบลองโลกนี่นั่นดอยไม่จบคือสิกได้สลาบดอยเฉลียพิธีนังมารณะโนจึงหยดโยมปวดบาสัตว์ตั้งอ้อยังพิเยียมยังแปลงแปลงลำใบสนาปทอลลำใบยลนักคลาเตอร์เกิดทาปทอลนั้นมันเมียนลำลายจึงเติมมันเซอร์จะยาวจัดตกดักนะคือกระทาไว้ได้สำคัญเชียงนั่นไงกระทอนั่นคือกิจกิจเซ็งนะได้พระอริยบุคคลเคยทาเอาไว้ได้ข้อพิพากษานั่นคือนอมตกโดยจิตเย็นโยมสอบไงเคยปัญหาสมองสมัยกรบแบบอย่างกรบกันไล่ต่ออ๋อเรื่องราวการละมันเจ็บจอบมันเจ็บเฮ้ยอันนั้นคืออ๋อยังสกอตันนึกจิตสเพียวแบบทอปดกระนองโลกอย่างนั้นให้ตกลงบ้าคืออย่างนั้นนั่งรอสิกได้สอกวิมันเคยเนี่ยนั่งรอสิกได้สอกมันเคยตกน้องวิจารเปกสอกน้องวิติดตัวไงนั่งสบายจัดเรียเตอร์ดอยมันเมียนกาเกนันเตียมันเมียนกาเกท่าออยจังเต้าที่เกหัดโดยจีเมียนรอมุ้ยสู้จังนั่งบานจัดสงบติดเตอร์วันนี้เมียนไงนามุ้ยเกท่าออยเกสไดออยเกนเยออยอย่างนี้อย่างโน้เกนันตีอย่างนี้อย่างนู้นตั้งแต่ขังตั้งแต่นี้อันนั้นยังมีในท่ามนุษย์ยังนั้นมันตอนบานอพรมบานละอที่นะมันบานตูลเมียนกายจัดนั่งอ่อยประเสริฐตีฉันไปได้ตั้งตั้งได้เกิดท่าอ่อยฉันขังเกลียวกรอดอีอย่างนั้นตัวก็ตัวจิกกลมนุ่มนั่งไปตอนพบนั่งไปตอนพบวุ่นวายกันพบตัวพบทมนั่งเตียนนี่นั่งเตาหมกมันรวยวนจบวนลางนั่งให้ตกลงบ้านเราจะตกลงบ้านจังนั่งเจอมันทานยึดโยมปวดบาสัตต์ต่างอพิเยี่ยมนั่งสดับให้สดับให้สดับเตียพิเยี่ยมพิเยี่ยมให้พิเยี่ยมเตียเอาไว้ไว้ขนมโลกนั่งการแรงในการพิเยี่ยมแปลงต่างอนั่งเติบบานสำไรบ่มันพิเยี่ยมมันแปลงเต้มันบานสำไรเต้บึกจุลจระอ๋อเต้คือประกอบชีมันดอยตรายเต้นั่นคือถ้าเบอร์มนุษย์จะออกคือมันบานสำไรนองโกลบ่มน้องกรบแบบอย่างที่จึงกระทำประกาศมอกจิมนุษย์อาศัยพอบนกรมทั่วขยมเนี่ยกรอกรมทั่วขยมเนี่ยละงองคลาวคืออาวิชีนั่งนั่งคำปรังเรียนนากรละอคำปรังทั่วละอนากรงเรื่องจะจากโบราณถ้าใจมอกไปเรียนเมียนมอกไปคำปรังสันซอมตกนั่งบานมาคือสันซอมตกเจริบจอบตกดักไอ้นังเตอร์วิศกนองอัตเพียบนองปลายจับบานกนองชีวิตระบายเย็นนั่งให้เอาไว้อยู่ไว้กนองโลกนั่งบันติดเตอร์เวียนั่งกันลองเตอร์เวียนั่งบินเนียเตอร์เวียนั่งซับซ้อนเตอร์ต่างรูปยังก็โดยรูปเกย์ให้ยังสอบไงจะแต่ภัยคลายปัญหานี่ปัญหาโน้ตไปหยิบโยมันภัยคลายก็ไปเราแต่เนียนแหกการนักวิการล้างเรื่องธรรมดาจังโรคเคียเพียที่ระบาดมันโนคือไปนั่งโรคเรียงกายระบาดมันโนนั่งจราณนะให้เมโรคจราณกรบตื้อตีกันเลยมันไม่ถ้าอาเต้จะเมียนเชียดเมียนตกจังให้ปองสมได้อย่างนั้นให้ปิดจินจังจังบันทาตกลำบากหยุดโยมโดยสมัยกาลนั่นคือทำลำบากหยุดโยมปีบาเมนเตนนั่งปัญญายังเราแต่อดทมัดเราแต่ต่อสู้ให้เราแต่ป
รังแปรงกรบแบบยางเถิดปันรวยแจกนกพิบตกลมพัดนังบานนั่นไงเขียนเอาไว้มวยได้รอสอกยังเคยได้จีนยึดโยมเคยมันดูขนมสมัยกาลนาก็ดูบันจังเคยครูนเองเถื่อยางนี้เคยครูนเองเถื่อยางนกเกอออยดำลายใจออยดำลายจบเรื่องเกอออยดำลายวิมันสำคัญคือเรื่องครูนเองประพฤติละอ้อเถครูนเองประพฤติละอ้อเติบมีดำลายนักได้เกอออยดำลายเกอออยเชิงเติ้ลนั่นออยเรื่องดอยกาพลายคลายดอยกาละงงคลาวโดยอาวิชีริเกตุสะโมหะไอ้นังนะโดยกาพยคลายอีจังจะแต่ทาเตอร์ปันเตบันดัดแตงไลมันจังเตนั่งก็ลบเทอไอ้ลบสมรัยอีลบปิจารณาบานซีจำเริ่มเจริญนะเติบลบเมียนวิจาเติบลบโปลเชนมอเติบลบปรติภาเติบลบปรปรเตอร์นั่งบันดัดแตงไลขึ้นจังไอ้บาปทุจริตคืออะไรนึกไอ้คนไอ้ทานนั้นทานต่างข้อทานต่างเต๋อจะแต่ทานเต๋อไอ้บานทานเจก็ทับไปรู้จะแต่เจก็เต๋อทั้งไงน้ำมุ้ยก็รอเรื่องไว้ยังตั้งแต่ภัยตั้งแต่คลายแต่ไว้ยังจังบานทานยังเมียนแต่ประสายเมตตาทว่าไอ้พรหมเฮียทว่าต่างบุญเมตตาการณามติตาเปฆาเป็นนิยงกลมเลิกตกดักกลมหอกเนียตะเวงตะหมอกกลมจอดประกันเนียอย่างนี้อย่างนู้นเวียนนองตกกังวลเวียนนองมีกลมนุ่มกลมกวนจีเรียงเราฮอดนะเราวัดด่างวุ่นวอนนั้นกลมมันเจ็บจอมเจ็บเฮ้ยให้เราสิกได้มันสอกมันเคยแต่เจ้าอ่ะเด็กเกทัวละอ้อเกทัวเตอร์นะบ่เกทัวบานละอ้อเกทัวเตอร์กลมเรียแรงเวียนแรงแต่เกทัวกรอบเกทัวมันอ้อนั้นยังสมเรียแรงแต่เกทัวเจียประยอยฉะนั้นยังอ้อเกทัวเตอร์อันนั้นเติบอันสอบโปรอีกเฟอร์สำหรับประโยชน์บันดัดแต่งไล่ลูกเคยประโยชน์ปีคือประโยชน์ขนมปลาจับบอลนี่พร้อมประโยชน์ขนมบ๊อบอัลโลพร้อมบันดัดแต่งไล่ลูกเคยประโยชน์ปีคือประโยชน์ครูนลูกพร้อมนั่นประโยชน์หนักดอกดัดเตยพร้อมจึงบานลูกคอมปรังแปลงคอมเฟอร์กรบสอบแบบอย่างนั้นนะคอมพีเยียมกรบสอบแบบอย่างระบายประโยชน์นั้นนะคือประโยชน์ได้บันดัดแต่งไล่ลูกแต่งเตยเฟอร์แต่งจะพร้อมติดบาทนองจังไงนี่ยังอ่านปทอปปันนี่จำเปกร้อยยังนึงบรรทออติดนะสมานโมตนีตุกาปาตาจันเนตุกาปยาปาตาจันเนพยาสกาปาตาจันเนสกาหันตสาเปปิปานินอสัตว์ต่างหลายต่างปวงได้ดอนหอยนอสิกรีตกสมอยเจียสัตบัดสิกรีตกเตาได้ดอนหอยนอภัยสมอยเจียสัตบัดภัยเตาได้ดอนหอยนอสิกรีโซสมอยเจียสัตบัดสิกรีโซฮอกเตาหอนสมจุนแม่พอจำพอตะดอนเมียดาบิดาคนกรุบเชียเยจ่าคนเยเตกาพรำปีสันดานชีดอนจิตารนอกไดนาลมจัดใจทานสมจุนแม่พอโกศลการสมศักดิ์แสนสารดัทานพอตกสมอัยพระพุทธศาสนารงเรื่องจำรานสมอัยพระพุทธศาสนาสายตูเตอร์เป็นสกอโลสมอโลตังมูลบานประกอบโดยสัมเพียประสักยามณีสัมพุทธรงตรัทานาทีสันเตปรังสกังปมีนสิกได้สอบดัตเตกราวปีสิกได้สงบลายสมานโมตเนียสมัยปันสมานจำรานสมอัยหยุดโยงกัญจารุจักตุก